হ্যালো, কানো বেটা, আমি নু ডাক্তরর গেছে কইছলাম যাইতাম, টেকা কিতা করলে? আচ্ছা, তে আমি করাম বেটিরে। কানো বেটি পপি, ও বাই বারো। কিতা অইছে আম্মা? তোর টাইন যেন আমার ফুয়ায় টেকা দি গেছে, অগুইন দে। টেকা আমার টাইন যেগুইন দিছলা, এগুইন আমি খরচ করিলছি। তারে ফোন করলাম, হে কইলো টেকা দিয়া গেছে তোর টাইন। এখন ইতা কিতা মাতর? আপনে এখন টেকা দি কিতা করতা? আমি এখন ডাক্তরো যাইতাম, আমার পাওর বেদনায় আটতাম পারিয়ার না আমি। দুই দিন বাদে বাদে গিয়া খালি ডাক্তরর গেছে টেকা খরচ করা লাগে নি? তুই দেরে নি 1 টেকা? আমি দিতাম কিতার লাগি? আমার জামাইর হকল টেকা আপনার তলে খরচ কররা। জামাই পাইলায় কান থাকিয়া? আমি অততা জানি না, আপনে গেলে যাউক্কা, না গেলে না যাউক্কা, আমার গেছে এখন টেকা নাই। ও বয়স তোরও আইবো, টুন্ডা অইয়া মরবে। দেখলায় নি অবস্থা, আমার ফুয়ায় কইলো বেটির আতো টেকা দিয়া গেছে, এখন বেটির টাইন টেকা খুঁজলাম, মরবার। কইছি গ্যাস একটা আনতা, আইজ যতদিন ধরি গ্যাস একটা আনার নামে বাদ নাই। ও লাকড়ি দি রান্ধো, চউখ তুমার কানা অই যাউক ধুমায়, তুমার চউখ হকলতা কানা অই যিবো ধুমায়। অত লাম্বা মাতিস না, চিল্লাইয়া লইছস। লাকড়ি দি রানতে পারতে না, তোর বাপরে কস না গ্যাস এগু আনিয়া দিতা। আমি চিল্লাইয়া লইছি নি, তে লাকড়ি উকড়ি দি আমি রানতা পারতাম না, ধুমায় আমার চউখ মুখ কানা করিলায়। তোর কথায় অইতো না, আমার বাড়িত নবাবি চলতো না, লাকড়ি দি রান্দাও লাগবো। কি সুন্দর আইয়া অর্ডার মাররা, লাকড়ি দি রানতাম, আমার কথায় অইতো না, আমি লাকড়ি দি রানতাম পারতাম না, নায়। তুই রানতে নায়, তোর গাড়ে রানবো। আগে কইছলাম একখান, এখন রানবে চাইরখান। আর রান্ধস না তে তো বুঝরে আমার ফুয়া বাড়িত আইলে গে। আমার ফুয়ার কথা কইতে এখন হিটিয়া আটি গেছে যারা গি, রান্দা লাগবো। কানো বেটি পপি, ও বা চাইন দে মাই, আমারে ঘর খানো নে। কিতা অইছে আম্মা? কাইল দাওয়াতো গিয়া কিতা দিয়া খাইলা? আর খিজলাইস না রে মাই, তোরে না নিয়া যে ভুল অইছে, পড়িয়া আমার পাও খানো গেছে। কাইল তো আমারে লগে নিলা না, কইলা লাম্বা লাম্বা মাতিলছি, এখন লাগছে নি দরকার আমার? আর অততা মাতিস না গো মাই, আমারে ঘরো নে, আমি একলা যাইতাম পারিয়ার না। আতর ইখান কিতার লাগি, অখান দি যাইন না নে, আমারে কাইল দাওয়াতো নেইন না। তুমি নি কিতা করো? তুমি নু কইলা তুমার বাড়ি গাড়ি সব কিছু আছে, তুমার কাছে সব মানষে গিয়া আত পাতাইন। আমি তো মিছা মাতছি না, সব মানষে তো আমার কাছে আইয়া আত পাতাইয়া ফুচকা খাইন। আরে কিনছইন, কিনিয়াও আরো ফুরির নাম লেখিছইন, ইনো কিগুর নাম লেখা, আমার নাম লেখা থাকতো তে নি, ইনো আর কিগুর নাম লেখা। ইতা কিতা করতায় তুমি? গাড়ি কিনছো বালা কথা, আমার নাম লেখা থাকতো, তুমি আরো ফুরির নাম কেনে লেখছো? আমার কপালো পড়িয়া হকলতা নষ্ট করছে, ইনো তোর নাম লেখতে আনছে, আইয়া ফট করি তুলিলে কিতার লাগি? আমার নাম লেখা আছিল নি, আমি বুঝছি না, আমি আরো তুলি লাইছি। অশিক্ষিত রে অশিক্ষিত, তোরে বিয়া করি আমার জীবনটা শেষ। ইগু বে না জিকাইয়া হামাইয়া বিশ্বাস রামাই অকল গেছি ফাড়ি লইলে, অত বড় সাহস কানো পাইলে তুই? না গো, আমি, আমি। তোরে অত বড় সাহস কে দিছে, না কইয়া রামাই ফাড়াত লাগছস? অত লাম্বা মাতিও না, আমারে কইছইন দেখিয়াউ তো ফাড়রাম। তোরে কিগিয়ে কইছে? চুরা কানো যা। আমারে তুমার ফুয়ার বউয়ে কইছইন দেখিয়াউ তো ফাড়ছি, ছাড়ো আত। কানো বেটি, ও বা চাইন। কিতা অইছে? ওই কার কথায় ইগুরা তানে রামাই ফাড়াই লইছত? ই বাড়ির বউ আমি, আমারও তো অধিকার আছে অর্ডার মারার। আমি এবো জীবিত আছি, আমার উপরেদি অর্ডার মারতে পারতে নায়। আমি অততা বুঝি না, আমার মনে যেখান চাইবো অখান করমু। তোর কথায় চলতো না, ই বাড়ি আমার অর্ডারে চলবো। দেখরায়নি অবস্থা, আমি জীবিত থাকতে অর্ডার আরম্ভ করিছে, আর মরলে কিতা করবো?